ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 148 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ. ޖަލްސާ ކޯރަމަކީ 10. މި ކޯރަމް ޖަލްސާ ބައިވެރިވެވަޑައިގަންނަވަނީ، އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގަންނަވަނީ ޑެޕިއުޓީ މޭޔަރ ނަރީޝް އަދި ކައުންސިލަރ ނަހުލާ އަދި ފިޒިކަލީ ބައިވެރިވެވަޑައިގަންނަވަނީ މަރިޔަމް ނާޒިމާ، އަރީޝް، ކައުންސިލަރ ރީހާން، ކައުންސިލަރ އިބްރާހިމް މުޙައްމަދު، ކައުންސިލަރ ޝިފާ، ކައުންސިލަރ ސައީދާ، ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރު. މިއަދު އެޖެންޑާގަ ހަތަރު އައިޓަމެއް ފާހަގަކޮށްލެވޭ. މިއަދުގެ އެޖެންޑާ މި ފާސްކުރުން ކުރާ އެޖެންޑާ އެއްޗެއް އިތުރުކޮށްލަން އަޅުގަނޑު އެބަ ހުށަހަޅަން. މި ހަވީރު ވަރަށް ފަހުން ލިބުނު އެއްޗެއް. އެއީ އަނެއް މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގަ ބައިވެރިވުމަށް އަޅުގަނޑުމެންނަށް ދައުވަތެއް އައިސް އޮތީމަ، އެކަމާ މެދު މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު އެޖެންޑާ އޭތި ލާފަ، އެޖެންޑާ ފާސްކޮށްލަން ހުށަހަޅަން. އެހެން އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. ޝުކުރިއްޔާ. އެހެން އެޖެންޑާގެ މި ފަސްވަނަ އައިޓަމަކަށް އަޅުގަނޑު އޭތި ލާނަން. އެހެންވީމަ މި އެޖެންޑާ އައިޓަމް 2، 30 މޭ 2024. އޯކޭ. އެޖެންޑާ އައިޓަމް 2 ކަން ގޮސްލާނަން. އެޖެންޑާ އައިޓަމް 2، މި 30 މޭ 2024 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރު 147 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ އައިޓަމް 3، ގަލޮޅު މޯޗަރީގަ ދިގު މުއްދަތަކަށް ބާއްވާ ބިދޭސީއަކު މީހުންގެ ހަށިގަނޑުތަކަށް ބޮޑު ފީއެއް ނަގަންޖެހި، ހަވާލުވާނެ މީހަކު ނެތުމުން ފީ މާފުކޮށްދިނުމަށް ބައެއް ފަރާތްތަކުން އެދެމުންދާތީ އެކަމުގަ އަމަލުކުރާނެ ގޮތެއް ކަނޑައެޅުން. އަނެއް މި އައިޓަމް އަޅުގަނޑުމެން މި ގެނައީ މިހާރު އެބަ މި ބަންގްލަދޭޝް ރައްޔިތެއް ތަބައިފަ. ދެން އެ ރައްޔިތަކު މި ބޮޑީ ގެންދަން ބޭނުންވަނީ މި މޯޗަރީގެ މި އަދަދު މާފުކުރެވިގެންނޭ މި ގެންދަން އަންނަނީ. ދެން އެމީހުން ހަވާލުވާނެ އަނެއްހެން މީހެއް ނެތް. ދެން ފޮރިން މިނިސްޓްރީން އެބަ އަޅުގަނޑުމެންނަށް ސިޓީއެއް ފޮނުވާފަ އޭތި މާފުކޮށްދޭށޭ ކިޔާ. ބަންގްލަދޭޝް އެމްބަސީން އިންނަނީ ފޮނުވާފަ ފޮރިން މިނިސްޓްރީއަށް. ދެން ފޮރިން މިނިސްޓްރީން އިންނަނީ އަޅުގަނޑުމެންނަށް ފޮނުވާފަ. ދެން މީގެ ކުރިން ވެސް އެބަހުރި މާފު ކޮށްދީފަ. ދެން މި ކަންތައްތައް މިގޮތަށް ތަކުރާރު ވަންޏާމު މި އަސްލު މި އަޅުގަނޑުމެން ބޮޑު ހަރަދެއް ހިނގާފަ، ހަރަދު މި ކޯސްޓް ރިކަވަރ ނުވެ މިކަން ހިނގަމުން ދާނެ. ކުރިން ވެސް ދެފަހަރެއްގެ މަތިން އަޅުގަނޑަށް ފުލް ޑީޓެއިލް ނުވެ ލިބުނު. އެކަމް ދެފަހަރެއްގެ މަތިން މިކަން ހިނގާފަ އެކަމަށް ވަނީ މާފުކޮށްފަ. އެކަމް މި ތަނަކީ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ތަނެއް. އަދި މިތަން މެއިންޓެއިންކޮށް އަޕްގްރޭޑް ކުރަން ވެސް ޖެހިފަ ހުރި ތަނެއް މިތަނަކީ. ފުދޭވަރަކަށް ރަންޑައުން ވެފަ ހުރި އެ ތަން ވެސް އަޅުގަނޑު ބަލާލައިފިން. އެހެންވީމަ މިގޮތަށް އެހެން އަބަދު މާފު ކުރުމުގެ ސިސްޓަމެއް ގެންގުޅެން ފަށައިފިއްޔާ އަސްލުގަ މި ކައުންސިލަކީ މާގިނަ ލާރިތަކެއް ލިބޭ ތަނެއް ނޫން. ހަމަ މިތަނުން ހަމަ މި ލިބޭ މަދު ލާރިކޮޅުން ކައުންސިލް ހިންގަން މި ޖެހެނީ. ދެން އެހެންވީމަ ހިންގާއިރު ހަރަދުކޮށްފަ އާމްދަނީ ނުލިބެންޏާ މީގެ މައްސަލަތަކެއް އުޅޭނެ. އެހެންވެސް ތިބޭފުޅުންގެ މަޝްވަރާ އެއްކޮށް މި ކަމުގަ ކުރިއަށް ދާނެ ގޮތެއް ނިންމަން ބޭނުންވާތީ މި އަލުން މި ގެނައީ މި. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އެކަމަށް ތާއީދު ކުރަން. އެގޮތަށް ބޮޑީ ބާއްވާކަށް ނުވާނެ ދެއްތޯ. ހަވާލުވާނެ މީހެއް ނެތް، އޭގެ ޒިންމާ ނަގާނެ މީހެއް ނެތް. އެކަމަށް އެ ބޮޑީ އެތަނަކަށް އަނބުރާ ގެންދިއުން ވަރަށް ރަނގަޅުވާނެ މި ރަށުގަ ވަޅުލިއްޔާ. އެއީ ދެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ. ޝުކުރިއްޔާ މޭޔަރ. މި އެސްޖީ އެއްޗެއް ދަންނަވާލަން މިކަމަށް. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު އަޅުގަނޑަށް ފާހަގަވަނީ، މިގޮތަށް މާފް ކޮށްދޭނެ ކަމަށް މި އެކްސްޕެކްޓޭޝަން ބައެއް ފަރާތްތަކުން ހުރުމާ އެއްކޮށް، ބޮޑީ ވެއްދުމަށްފަހު ދެން އެ ބޮޑީ ގެންދިޔުމަށް އެހާ ބޮޑު އެފަޓެއް ނުލާ، އެހާ ބޮޑު ސަމާލުކަމެއް ނުދީ، އެ ބަޔަކަށް ވީ ދުވަހަކުން ގެންދިއުމުގެ އެރޭންޖްމަންޓް ހަމަޖައްސާ ގޮތަށް ބައެއް ފަރާތްތަކުގެ ވިސްނުން ހުންނަކަން ފާހަގަކުރެވޭ. އެހެންވީމަ އަޅުމެން މިކަމަށް ނިންމުމެއް ނިންމާއިރުގަ އަޅުގަނޑަށް ހީވަނީ ވިސްނާލުން ރަނގަޅުހެން. މި ޓްރެންޑުވަމުން މިގޮތަށް ދާކަމަށްވަންޏާ ކައުންސިލަށް ލިބެންޖެހޭ ވަރަށް ގިނަ އާމްދަނީތަކެއް ހުއްޓިގެން އެބަދޭ. މީގަ މައްސަލަޔަކީ، އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ލިބެން ޖެހޭ އާމްދަނީ ހުއްޓުމުގެ ބަދަލުގަ މި ކައުންސިލުން ހަރަދުތަކެއް ހިނގާފަ އެ ހަރަދުތައް ނުލިބޭތީ. އެކަމާ ގުޅޭގޮތުން މި އަޅުގަނޑު ހަމަ ކަންބޮޑުވުން ފާހަގަކުރަން. ކައުންސިލުން ވަރަށް ބޮޑު ހަރަދުތަކެއް ކޮށްގެން މޯޗަރީ މޯގް މި މެއިންޓެއިން ކުރަނީ. މިހާރުވެސް ކޮންޑިޝަނަށް ބަލާއިރުގަ އެންމެ ރަނގަޅު ކޮންޑިޝަނެއްގައެއް ނޫން ހުރީ. އެހެންނަމަވެސް ވަކި ހާއްސަ ކޭސްތަކަކަށް ރިއާޔަތް ކުރައްވާފަ ތިބޭފުޅުންނަށް އެ ކޭސްގަ ފެނިވަޑައިންނަވާ ގޮތަކަށް މި ކައުންސިލުން ނިންމިދާނެ. އެހެން ނަމަވެސް ޖުމްލަކޮށް މިކަހަލަ ކަންތައްތަކުގަ އަމަލު ކުރާނެ ސްޓޭންޑަޑް އުސޫލެއް ކައުންސިލުން ގެންގުޅުން މުހިއްމު ކަމަށް އަޅުގަނޑަށް ފެނޭ. ކައުންސިލަރ ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލުން އެބައި މިއަހަރު ޖެނުއަރީ މަހު 17ގަ ވެސް ހަމަ މިފަދަ ކަމަކާ ބެހޭގޮތުން ގޮތް ނިންމާފަ. އޭރުގައި ދެ މީހެއްގެ ހަށިގަނޑު ކަންތަކުގަ ހަމަ ބަނގްލަދޭޝް ދެ ރައްޔިތުން. ދެން މީ ކުރިއަށް އޮތްތަނުގައި ހަމަ ދިމާވަމުން ދާނެ ކަމެއް. އެ ދުވަހު ވެސް އަޅުގަނޑު ފާހަގަކުރިން މީކީއަކީ އަބަދަކު ކުރެވޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެމޭ. އެއީ ދެންމެ މޭޔަރ ތި ވިދާޅުވިހެން އެ ސަހަރާ މޯޗަރީގަ އެބަޖެހޭ މިހާރު އެތަން އަސްލުގަ އަޕްގްރޭޑް ކުރަން ވެސް މަސައްކަތްތަކެއް ކުރަން. އެހެންވީމަ ބޮޑު ހަރަދުތަކެއް ހިނގާ މިހާރު ވެސް މި ހަށިގަނޑުތައް ބޭއްވުމަށް ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ މިނޫން ގޮތަކަށް މިކަމުގަ އަމަލު ކުރެވޭނެ ގޮތަކަށް ވާހަކަ ދައްކާފަ، ކޮންމެ ފަހަރަކު ބަނގްލަދޭޝް ހައި ކޮމިޝަނުން ފޮރިން މިނިސްޓްރީއަށް ސިޓީއެއް ފޮނުވީމަ، ފޮރިން މިނިސްޓްރީން ކައުންސިލަށް ފޮނުވީމަ ހަމަ މިގޮތަށްތޯ މިކަން ދާނީ. އޭގެ ބަދަލުގަ މި ދެންމެ އެސްޓީ ވެސް އެ ފާހަގަކުރެއްވިހެން މިކަން އަވަހަށް ކުރަން ބާރުއެޅޭނެ ގޮތަކަށް މިކަން އަޅުގަނޑުމެން އިންތިޒާމް ކުރަން ފެންނަ ކަމަށް އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން އެހެންވީމަ މި އިމިގްރޭޝަންއާ ހޯމް މިނިސްޓަރ ވާހަކަ ދައްކާނެ އިންޝުއަރެންސް ތެރެއަށް މީތި ލާން، މިގޮތަށް އަންނަ ހަރަދުތައް ލާން. އެއީކަންނޭ އަޅުގަނޑުމެން މީގަ ކަވަރ ކުރެވޭނެ އެއްގޮތަކީ. ދެން އަޅުގަނޑުމެން މިކަމުގަ ގޮތްތަކެއް ހޯދަން މަސައްކަތް ކުރާނަން. ދެން ބޮޑީ މި ގެންނައިރުގަވެސް އަދި ގަވާއިދާ ހިލާފަށް ބިދޭސީން އަދަދު ގިނަވެގެން މި އެތައް ބައިވަރު އުނދަގޫތަކެއް އެބަ ދިމާވޭ އަޅުގަނޑުމެން އެންމެންނަށް ސަބަބު. އެހެންވީމަ އަނެއް އާދެ. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލުގަ މި ކައުންސިލަރ ސައީދާ ވިދާޅުވިހެން މި ކޮންމެވެސް ބޮޑީ ތާއަބަދަކަށް މިތަނުގަ ބޭއްވޭނެ. ގެންދިއުމަށްޓަކާ ކޮންމެސް ބަޔަކު އެއްވެގެން ލާރި ހޯދަން ގެންދަން އަޅުގަނޑު އުޅެނީ. މި ބަނގްލަދޭޝް ރައްޔިތުންތަކެއް މާލެ ތެރޭ. ދެން އިންފޯމަލް ސިސްޓަމެއް ކަންނޭނގެ އެ ހިނގަނީ މިހާރުވެސް. ދެން އަޅުގަނޑުމެންނަށް ކުރިން ވެސް އެގޮތަށް ނިންމާ އޮތުމާ ވިދިގެން މުސްތަގުބަލުގަ މިކަން އަޅުގަނޑުމެން ތަކުރާރު ނުވާނެ ގޮތަކަށް ސިސްޓަމްތަކެއް ގެންނަން މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ދެން މި ކައުންސިލްގެ ލަފާ އެއްކޮށް ގޮތެއް ހޯދާނެ ފިއުޗާގަ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މިއަށްފަހު ކަންތައްތައް އަޅުގަނޑުމެން ވަކި ޕްރޮގްރާމަކަށް ދެއްތޯ މީތި ފިޓް ކުރަން ޖެހޭނީ. މިހާރު ވަކި ޑޭޓެއް ވަންދެންނޭ މޯޗަރީގަ ބޭއްވޭނެ. އެހެން ނޫނީ ގެންދިޔުން ނޫނީ ވަޅަށް ލާނީ. އެގޮތަށް އަހަރުމެން ވެސް ގާނޫނުތަކެއް އިމްޕްލިމެންޓް ކޮށްގެން ދޯ މީތި އިމްޕްލިމެންޓް ވާނީ. ހަމަ މިސާލަކަށް މޯޗަރީގަ ބާއްވާ ކަމަށް ވާނަމަ ކިހާ ބޮޑު ހަރަދެއްތޯ އެ ދަނީ. އެތަން މެއިންޓެއިން ކުރުން، އެ ބޮޑީ ރަނގަޅު ސަލާމަތެއްގަ ބާއްވާ، އެތަނަށް އިންތިޒާރުގަ އެއް އަހަރަށްފަހު އެކަ ބޭންކުން އިންޓްރެސްޓް ނަގާ ގޮތަށް މީތި މަލްޓިޕަލް، މަލްޓިޕަލް، މަލްޓިޕަލް ވެގެން ދާނީ. އެހެންވެ އެގޮތަށް ވެސް ހަމަ ފުރާނައެއްގެ މީހެއްގެ އިންސާނެއްގެ ހަށިގަނޑެއް އެގޮތަކަށް ހަމަ ދެވަނަ ފަލަސްތީނުގެ މި ކަށިތައް ދަށުގަ މިހިރަ ބޮޑެތި ގާބުރިތައް ދަށުގަ ބޮޑީތައް އޮތްހެން މި ކަންތައްތައް ވެގެން ދާނެ. އެހެންވެ މީތި ކޮންމެ ޝޯޓް ޓާމް ޕީރިއަޑަކުން މީތި ހައްލެއް ގެނޭ ގޮތަށް އަޅުގަނޑުމެން ވެސް ގާނޫނުތަކެއް އިމްޕްލިމެންޓް ކޮށްގެން މީތި ކުރިއަށް ދޭ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަމަ ވަރަށް ރަނގަޅު ހިޔާލެއް އިނގޭތޯ. މި ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑަށް ހީވަނީ މި މައުލޫމާތު ތަންކޮޅެއް ގޯސްކޮށް، އަނެއް މި އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން ކުށެއް ކުރެވިގެން އުޅޭ ގޮތަށް ވާހަކަ ހީވަނީ. އެންމެ ފަހުން އަޅުގަނޑުމެން ޖެނުއަރީ މަހުގެ ފާސްކުރީ އެތައް ދުވަހެއް ވަންދެން އަނެއް މި މޯޗަރީގެ ދެމީހަކު އޮވެގެން އެމީހުން ގެންދެވޭނެ އެއްވެސް ގޮތެއް ނެތިގެން އެމީހާގެ ގުޅުންހުރި އެއްވެސް ޑޮކިއުމެންޓެއް އަނެއް އެމީހާގެ އަތަކު ނެތް، ގާނޫނާ ހިލާފަށް ތިބި ބައެއް. އެމީހުން މިތަނުން ގެންދެވޭނެ އެއްވެސް ގޮތެއް ނެތިގެން ފޮރިން މިނިސްޓްރީއާ މި ކައުންސިލާ ވާހަކަ ދައްކާފަ، ބަނގްލަދޭޝް ހައި ކޮމިޝަނާ ފޮރިން މިނިސްޓްރީއާ ވާހަކަ ދައްކާފަ، ދެން އޭގެ އިތުރު ގޮތެއް ނެތިގެން ކައުންސިލުން ފާސްކުރި ފާސްކުރުމެއް. އެ ފާސްކުރުމަކީ ކައުންސިލަށް ގެއްލުންވާނެ ގޮތަކަށް ނޫނީ ކައުންސިލުން އެގޮތަށް ދާއިމަށް އެކަން ކުރުމުގެ ނިޔަތުގަ ކޮށްފައި ކަމެއް ވެސް ނޫން. އަދި ކުރިއަށް އޮތްތާ އެގޮތަށް ކުރާނެ ކަމަށް ވިސްނާގެން ކޮށްފައި ކަމެއް ނޫން. ހަމަ އެދުވަހު މުޅި ކައުންސިލުގެ ވިސްނުން ވެސް ހުރީ ހަމަ އެބީދައިން. އަޅުގަނޑުމެން މިތާ ތިބެގެން އެ ފާސްކުރި ފާސްކުރުމަކީ ގާނޫނާ ހިލާފަށް ކައުންސިލަށް ގެއްލުންވާ ގޮތަށް ނިންމި ނިންމުމެއް ގޮތަށް ދޭހަވާ ގޮތަށް ބައެއް ބޭފުޅުން ވާހަކަ ދައްކާތީ އަސްލު މިގޮތަށް ފާހަގަ މި ކުރެވެނީ. މީގަ ހަގީގަތުގަ މި ދިމާވެގެން އުޅޭ މައްސަލައަކީ އަޅުގަނޑުމެން ކައުންސިލަށް އައިރުވެސް ކައުންސިލްގަ ނެތް އުސޫލެއް މީގަ ކަނޑައެޅިފަ. އަޅުގަނޑުމެން އެދުވަހުވެސް ދެއްކި ވާހަކަޔަކީ ކޮންމެ މީހަކުވެސް ރާއްޖެ އެތެރެ މި ކުރަނީ އިންޝުއަރެންސެއް އޮވެގެންނޭ، އޭނަގެ އެޖެންޓެއް އިނދެގެންނޭ، އޭނަގެ އެޖެންޓުގެ ޒިންމާއެކޭ އޭނަ ދިމާވާ ކޮންމެ ކަމެއްގަ ރާއްޖޭން ބޭރަށް އޭނަ ގެންދިއުމަކީވެސް، އަދި އޭނަ ކުރަންޖެހޭ ހަރަދެއް ކުރުމަކީވެސް. އޭނަގެ އެޖެންޓެއް ފެންނަން ނެތް ހާލަތެއްގަ އޭގެ ޒިންމާ ނަގަން ޖެހޭނެ ފަރާތަކީ ކޮބައިކަމެއް އިނގޭނެ އެއްވެސް ތަނެއް ފޮރިން މިނިސްޓްރީގެ ނޫނީ ލޭބާ ރިލޭޝަން އޮތޯރިޓީގެ މިތާ ލިޔެފައި ލިޔެކިޔުމަކުން ފެންނަން އޮތް އެއްޗެއް ނޫން، މިތާގަ ހަދާފައި އުސޫލެއް ވެސް އޮތް އެއްޗެއް ނޫން. މިތާގަ ވަކި ގޮތަކަށް އަމަލުކުރަން އުސޫލެއް އޮވެމެ، އެ އުސޫލާ ހިލާފަށް ކައުންސިލުން އެއްޗެއް ނިންމި ނަމަ، އޯކޭ، އެގޮތަށް ވާހަކަ ދައްކަން. އެކަމު މިތާކު ނެތޭ އެއަށް އަމަލުކުރާނެ އުސޫލެއް. މި ކައުންސިލުގެ މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިރު ވެސް ލިޔެފައި އުސޫލެއް އޮތް ތަނެއް ނޫން މިއަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ އުސޫލެއް ފެންނަން ނެތިގެން އަޅުގަނޑުމެން އެދުވަހު ކައުންސިލްގެ ބޯޑަށް އޭތި ގެނެސްގެން އެއާ މެދު ގޮތެއް ނިންމަން ޖެހުނީ ވެސް. އެހެންވީމަ ކުރިއަށް ތަނުގަ ވެސް އަޅުގަނޑުމެން އެއަށް ވާހަކަ ދައްކާފަ އުސޫލެއް ހަމަޖައްސާފަ މިއޭ އަޅުމެން އަމަލުކުރާނެ އުސޫލަކީ. އެގޮތުން އަޅުގަނޑުމެން ދިވެހިން ވެސް ރާއްޖޭން ބޭރުގަ ގޮއްސަ ރާއްޖޭން ބޭރުގަ އަޅުގަނޑުމެން ހަމަ އެތާގަ ބިމަށް ލާރި ދައްކާފަ އަޅުގަނޑުމެންގެ އާއިލާ މީހަކު ވެސް ވަޅުލަން މި ލިބެނީ. ހަމަ ބިމަށް ލާރި ވެސް ދައްކަން އަޅުގަނޑުމެން އެބަޖެހޭ. މިސާލަކަށް އާއިލާއެއް ގެނެވޭނެ ހާލަތެއް ނެތިގެން އެތާގަ ވަޅުލާފަ މި އަންނަނީ. އެހެންވެއްޖެ ހަމަ އެ އުސޫލު ދިވެހިރާއްޖޭގަ ވެސް ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރާ އެހެން މީހުންނަށް އިމްޕްލިމެންޓް ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު އަޅުގަނޑުމެން ކައުންސިލުން ޖެހޭނީ އޭގެ އުސޫލު އަޅުގަނޑުމެން އަމިއްލައަށް ހަދާފަ އަޅުގަނޑުމެން އެ އުސޫލު ފާސްކުރުމުގެ ކުރިން ފޮނުވަން ޖެހޭ ފަރާތްތަކަށް ފޮނުވާ އޭގެ ޑިސްކަސް ކުރަން ޖެހޭ ބޭފުޅުން އިމިގްރޭޝަންއާ ވިޔަސް ފޮރިން މިނިސްޓްރީއާ ވިޔަސް އެހެން ތަނަކާ ޑިސްކަސް ކޮށްފަ އޭގެ އަޅުގަނޑުމެން އަމަލު ކުރާނެ އާންމު އުސޫލެއް ހަދާފަ އެ އާންމު އުސޫލު ގެޒެޓު ކޮށްލީމަ އެއޮތީ ވަރަށް ސާފުކޮށް އެނގެން. ދެން އެނޫން ގޮތަކަށް މިތާގަ އަމަލެއް ނުކުރާނެ ގޮތަކަށް އެ އުސޫލު ބޭއްވީމަ ނިމުނީ. އެގޮތަށް ހަމަ އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. މީގަ ޖެހިގެން އުޅޭ މައްސަލައަކީ މިއަދާ ހަމަޔަށް ކައުންސިލް އައިރުގަ ކައުންސިލަކު ނެތް ތިޔަށް އަމަލުކުރާނެ އުސޫލެއް ލިޔެފަކާ. މިތާގަ އެ އަމަލު ކުރަނީ އޭރަކު އެ ކައުންސިލްގަ ތިބޭ ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަށް. އަޅުގަނޑުމެންގެ ދައުރުގަ އަޅުމެންނާ ހަމަޔަށް އައީ އޭގެ އެންމެ ދެ ކޭސްއެއް. އެ ދެ ކޭސް އެކީ އެކައްޗަކަށް އަޅުމެން އެދުވަހު ފާސްކުރީ ޖެނުއަރީ މަހުގަ. ދެންމެ ނާޒިމާ، ކައުންސިލަރ ނާޒިމާ އެ ފާހަގަކުރެއްވި ގޮތަށް 17 ވަނަ ދުވަހު ކައުންސިލް ބޯޑަށް ހުށަހެޅި ހުށަހެޅުމަކަށް އަޅުގަނޑުމެން އެ ނިންމި ނިންމުން އައީ. އޭގެ ފަހުން އެ އަނެއް މި އެއްޗެއް މިއައީ އެ ގާނޫނާ ހިލާފަށް ރާއްޖޭގަ އުޅެމުން ދިޔަ ބިދޭސީއެއް، އެ ބިދޭސީ މީހާގެ އެއްވެސް ޑޮކިއުމެންޓެއް މި ކައުންސިލަށް ހުށަހެޅިފައެއް ނެތް. އޭނަގެ އާއިލާއަކީ ކޮންބައެއްކަމެއް އެނގެނީކީ ނޫން، އެހެން ގޮތަކުން އެނގެނީއަކީ ނޫން އަޅުގަނޑުމެންނަކަށް. އެހެންވީމަ އަޅުގަނޑު އޭނަގެ އެޖެންޓެއް އެނގެން އޮތް މީހެއް ނޫން އެއީކީ. އެހެންވީމަ އޭގަ އަމަލުކުރަން އޮތް އުސޫލެއް ކައުންސިލުން ނިންމާފަ، އެ ކައުންސިލުން އެ އުސޫލު ގެޒެޓު ކޮށްލީމަ، އެ އުސޫލަށް ހުރިހާ އެންމެން ފޮލޯ ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ހަމަ ވަރަށް ރަނގަޅު ހިޔާލުފުޅުތަކެއް ފާހަގަކުރެއްވި. ކައުންސިލަރ ސައީދާ، ކައުންސިލަރ ސައީދާ، އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެންގެ ހަޔާތުގަ ހަމަ އެކަހަލަ ކަމެއް ދިމާ، އަޅުގަނޑުމެންގެ އާއިލާގެ ތެރެއިން އަޅުގަނޑު ކޮއްކޮގެ ދަރިފުޅު ބެންކޮކްގަ މި ކެންސަރގަ މަރުވެގެން ދިޔާމަ ބޮޑީ ވަޅުލަން އެމީހުން ބުނީ އެ ލާރި ދައްކާފަ. އޭރު އާސަންދައެއް ނުދިން އެހީއެއް. އަހަރެމެން އަތަކު ނެތް އެވަރަށް ލާރިއެއް. އޭނަ ބައްޕަ ބުނި ނުދޭނަމޭ ލާރިއެއް. އެންމެ ފަހުން ބޮޑީ ވަޅުލަން ކުރި ކަމަކީ އަހަރެމެންގެ އާއިލާގެ ދެމަފިރިން އެމީހުން އެތާ ބައިތިއްބާ އެމީހުންގެ ޕާސްޕޯޓު އިމިގްރޭޝަންގަ ބާއްވާ ބޮޑީ ވަޅުލީ. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ވެސް އެކަހަލަ ގޮތަށް އިމްޕްލިމެންޓް ކޮށްގެން ނޫނީ މިކަންތައްތައް ކުރިއަކަށް ނުގެންދެވޭ. އެހެންވެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑުމެން ދެން މި ކައުންސިލްގެ ކޮމިޓީގަ އަޅުގަނޑު ފޮނުވާނަމޭ އޭތި ފޮނުވާފަ އިތުރު ދިރާސާ ކުރަން. މި ކައުންސިލަރ ނާޒިމާ، އާދެ. މި އަޅުގަނޑު އަތުގަ އެބައިން އުސޫލެއް. މީ ކޮންއިރެއްގަ ހެދިފައި އުސޫލެއްބާ؟ ދެންމެ ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވިއިރުގަ އެއްވެސް އުސޫލެއް ނެތްކަމަށް ވިދާޅުވާތީ މީގަ އަޅުގަނޑު ފާހަގަވާ ކަމަކީ އުސޫލުގަ ވަރަށް މި ހެދިފައި އުސޫލުގަ ވަރަށް ރަނގަޅަށް އެބަހުރި ޑީޓެއިލްކޮށް މި ހުރިހާ ނެގޭ ޖޫރިމަނާއެއް ދަންދެން. މީގަ ހަމައެކަނި ނެތްކަމަކީ ދެން އެ ފައިސާ ނުދައްކައިފިނަމަ އަމަލު ކުރާނެ ގޮތެއް. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ އަލުން އުސޫލު އިސްލާހު ކޮށްލައްވާ. އޭރު ރަނގަޅުވާނެ އަޅުގަނޑު ހީވަނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މިވަގުތަށް މި ކުރިން ވެސް މިގޮތަށް އަމަލު ކޮށްފަ އޮތުމާ ވިދިގެން މި އަޅުގަނޑު ބޮޑީ ފޮނުވާލުމަށްޓަކާ މި ގަޑީގަ އަޅުގަނޑުމެން އެބަޖެހޭ ގޮތެއް ނިންމަން އަސްލުގަ. ނިންމާފަ ފިއުޗާގަ އަޅުގަނޑުމެން ނުދައްކައިފިއްޔާ ކުރާނެ އުސޫލެއް މި ހަރުދަނާ އުސޫލެއް އަޅުގަނޑުމެން ގެންނާނީ މި އަދި ރެލެވަންޓް މިނިސްޓްރީސްތަކާ މި އޮތޯރިޓީސްތަކާ ގުޅިގެން. މި ގަޑީގަ އަޅުގަނޑުމެން މީތި މި ފަހަރު މި ކޭސްގަ އަޅުގަނޑުމެން މި ކުރިން ވެސް ނިންމާ ގޮތަށް ނިންމަން އަޅުގަނޑު ހަމަ ތާއީދު ކުރެވޭ. އެހެންވީމަ މި ކޮންމެސް ބޭފުޅަކު ގޮތަށް މި އެގޮތަށް ހުށަހަޅަން. އެހެންވީމަ އިދާރީ މޭޒުން ހުށަހެޅި ގޮތަށް މި އިބްރާހިމް ތާއީދު ކުރި ގޮތަށް އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. އާދެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އެހެންވީމަ އަޅުގަނޑު އަނެއް މި އައިޓަމް ފޮނުވާލާނަން އަނެއް ރޫލްސް އެންޑް ރެގިއުލޭޝަން ކޮމިޓީ އިނގޭތޯ؟ އަނެއް އަޅުގަނޑު މި އައިޓަމް ފޮނުވާލާނަން ރޫލްސް އެންޑް ރެގިއުލޭޝަން ކޮމިޓީއަށް. އިނގޭތޯ؟ ފޮނުވާލާފަ ކުރިއަށް ގެންދާނެ. އިނގޭތޯ؟ ތެންކް ޔޫ. އެހެންވީމަ އެގޮތަށް އެ ކޮމިޓީ ދާނެ. ދެން މި އެޖެންޑާ އައިޓަމް ހަތަރަކަށް ގޮސްދާނަން. އިނގޭތޯ؟ އެޖެންޑާ އައިޓަމް ހަތަރެއްގަ އޮތީ މާލެ ސިޓީ ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ މަސައްކަތްތައް މިހާތަނަށް ހާސިލްވެފައިވާ މިންވަރު މި ކައުންސިލަރަކާ އަޅުގަނޑު ހިއްސާކޮށްލަން އަސްލު ބޭނުންވަނީ. ދެން މި ސްޓެޓިސްޓިކަލް ސްޓަޑީ ކޮށް ހަދައިފައިވާ އެއްޗެއް މި. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ އެރަރ، ޕްލަސް މައިނަސް އެރަރ އުޅެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މިހާތަނަށް ގޮއްސަ ވަރެއް މި ހިއްސާކޮށްލާފަ އަދި އޭތި އިތުރަށް ރަނގަޅުކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެން ސްޓެޓިސްޓިކްސް ކޮމިޓީއަށް ފޮނުވާނެ. އެހެންނަމަވެސް މި އެސްޖީ ކޮންމެސް ވަރަކަށް މި ވާހަކަ ހިއްސާކޮށްލަދެއްވާނެ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނިފަވާ ބައިތައް އަޅުގަނޑުމެން މި ކައުންސިލްގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކުގެ ހެޑްސް މެދުވެރިކޮށް މިހާރު ވާނީ އިވެލުއޭޓް ކޮށްލެވިފަ. އެހެންވީމަ މި އަޅުގަނޑުމެން މީތި ފޯވަޑް މި ކޮށްލަނީ ކައުންސިލްގެ ސްޓެޓިސްޓިކްސް ކޮމިޓީއަށް. އަޅުގަނޑު އެކްސްޕެކްޓް ކުރަނީ ކޮމިޓީން މި މައުލޫމާތުތައް ބައްލަވާލަދެއްވާ އަދި މިއަށް އެއްވެސް ކަހަލަ އުނިއިތުރެއް ގެންނަވަން ޖެހޭ ކަމަށް ވަންޏާ އެ އުނިއިތުރެއް ވެސް ގެންނަވާފަ، އިތުރަށް އެނަލައިޒް ކުރައްވާފަ، މިހާރު އެޗީވް ވެފަ ހުރީ ކޮން ލެވަލްއަކަށްތޯ ބައްލަވާފަ، ސްކޯތައް އަޕްޑޭޓް ކުރައްވާފަ، މި މޭޔަރ މީތި ފޯވަޑް ކޮށްލެއްވުން. ދެން އަޅުމެން މި ބަލަނީ ކުރިން ވެސް މި ނިމުނު މީޓިންގަ އަޅުމެން މި ވާހަކަ ދެއްކި ގޮތަށް މީތި ވެބްސައިޓްގަ ވެސް އަޕްޑޭޓް ކުރެވޭތޯ. ވެބްސައިޓްގަ އަޕްޑޭޓް ކުރުމުގެ ކުރިން އަޅުގަނޑު ބޭނުންވަނީ މި މައުލޫމާތަކީ ހަގީގަތުގަ ވެސް ރަނގަޅު މައުލޫމާތުތަކެއްތޯ ކައުންސިލް މެމްބަރުން މެދުވެރިކޮށް މީތި އިތުރަށް ޗެކް ކޮށްލުން. އެހެންވީމަ އަޅުމެން މިއަދު އިރާދަކުރެއްވިއްޔާ މީތި ފޮނުވާލާނީ ސްޓެޓިސްޓިކްސް ކޮމިޓީއަށް މީތި އެނަލައިޒްކޮށް އިތުރަށް މީތި ބައްލަވާލެއްވުމަށްޓަކާ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު އަނެއް އެޖެންޑާ އައިޓަމް މި ފަހަކަށް ގޮސްލާނަން. އެޖެންޑާ ފަހެއްގަ މި އޮތީ މި އަޅުގަނޑުމެންނަށް އިއްޔެގަ އައި ދައުވަތެއް މި މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންއަށް އަޅުގަނޑުމެން މި ގުޅުމަށް ދައުވަތެއް އައިސް މި އޮންނަނީ. ދެން މި އެސޯސިއޭޝަނަކީ މި ހުރިހާ ލޯކަލް ކައުންސިލްތައް އެކުވެގެން ހަދާފައި ކައުންސިލެއް. ދެން މި އެސޯސިއޭޝަނެއް. އެހެން އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މިކަހަލަ މި އެސޯސިއޭޝަނާ ގުޅިގެން ކަންތައް ކުރުމަށް އަޅުގަނޑުމެން އިތުރު ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރެވި އެއްކޮށް މަސައްކަތް ކުރަން ފުރުސަތު ލިބިގެންދޭ. އަދި އަޅުގަނޑުމެންގެ މި އިދާރީ ހިންގުން ހަރުދަނާކޮށް، އަދި އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ފުރުސަތު އިތުރު މި ބައްޓަންވެގެން ދާނެ މި އިންޓަރނޭޝަނަލް މި މުޖުތަމަޢުގަ ވެސް އެހެންވީމަ އަދި ލޯކަލީ ވެސް. އެހެންވީމަ އަޅުގަނޑު ފެންނަ ފެނުމުގަ މީގަ ޖޮއިން ކުރުމަކީ ރަނގަޅު ކަމެއް. އެހެންވީމަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަންޏާމު އަޅުގަނޑު އެދެން މިކަމުގަ މި ކުރިއަށް ދާން. އެހެންވީމަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތެއް އަސްލުގަ ހިއްސާކޮށްލަން ފްލޯ ހުޅުވާލަން. އާދެ، ޝުކުރިއްޔާ މި ޑެޕިއުޓީ. އެހެންވީމަ ހުށަހެޅި ގޮތަށް ޑެޕިއުޓީ ތާއީދު ކުރި ގޮތަށް އަޅުގަނޑު ވޯޓަކަށް އަހަން މީގަ ބައިވެރިވާން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ މި ތާއީދާއެކު މި އައިޓަމް ފާސްވެގެން މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެން އިދާރީ ގޮތުން ކުރަން ހުރި މަސައްކަތެއް ކޮށްފަ އަޅުގަނޑުމެން އަޕްޑޭޓެއް އަރުވާނަން ހުރިހާ ބޭފުޅުން. ދެން މިއަދު އައިޓަމްގަ އިތުރަކަށް އަޅުގަނޑު އަނެއް ދައްކާލާނެ ވާހަކައެއް ނެތް. އިތުރު އައިޓަމެއް އެއްވެސް ބޭފުޅެއް އެއްޗެއް ވިދާޅުވެ ނެތިއްޔާ ޖަލްސާ މިއަދު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.